বাবা পুত রে বা, তুমি আমার বন্ধুর ফুয়া। আজকে যেদিন তুমার মা বাপ দেশো থাকতা, তে তো তুমার লগে মাতা লাগলো নে, তারা আইলো নে, তারার লগে বইয়া মাতলাম অনে। তে এক কাম করি, ও পুত, আমরা ডেটর একটা সাব্যস্তর টাইম ঠিক করিলাই না কিতা? জি চাচা, ডেটটা একটু ফাস্ট ফালাই দিবা, কারণ আমার ভিসা যদি রেডি অই যায়, তাইলে আমার যাওয়াগি লাগবো 3 মাসের ভিতরে। ও, ইখান তো আর বুঝরাম রে পুত, তুমার মা বাপর লগে আমার আলাপ অইছে, বাপে কইছইন যে তুমার খুব সকাল লন্ডন যাওয়া অইযিবো। আব্বা, আপনে মনে অয় ভুল কররা। আপনে যে আরেকজনরে কথা দিয়া রাখছইন, পরে না জানি কুন কেলেঙ্কারি অয়। ফিরুজা, বাবায় মাতরা, সকলতাত মাতইন না। চাচাজি, কুনু সমস্যা নি? সমস্যা থাকলে আমারে কইতে পারইন। জি অয় চাচা, কুনু সমস্যা থাকলে কইন, ক্লিয়ার করইন, সমস্যা নাই। না রে পুত, কুনু সমস্যা নাই। আমি কইরাম কিতা, তুমার বাপর লগে আমার আলাপ অইছে। আমার বাপে কইছইন যে তান ফুয়ায় যে, কইছইন যে আমার ফুয়ায় যে ডেট দিবা, অউ ডেটে। তুমার কুনু, মানে, কুন ডেটে অইলে ভালা অইবো, সুবিধা অইবো, অখান কও রে পুত। চাচাজি, আমি তো কইছলাম সামনের মাসে 1 তারিখ। সামনের মাসের 1 তারিখ। আচ্ছা, একটু সকাল অই যায়, তারপরে রে পুত, তাও এই বিষয়ে তুমার বাপর লগে আমি একটু আলাপ করমু নে, অসুবিধা নাই। তো থাকি যাউক 1 তারিখ। আমি ডেট দিছি চাচাজি, কারণ যদি আমার ভিসা আইয়া তাইলে তো আর যাইতে গেলে। অউখান বুঝরাম। তে আর থাকি যাউক, অলা 1 তারিখ থাকি যাউক, আবার তুমার বাপর লগে তো আমার আলাপ অইবো না নি। ইনো যে 19-20 অয় তো। আইলা রে নয়া দামান আসমানেরি তেরা, বিছানা বিছাইয়া দিমু 60 দানের নেরা, দামান বউ, দামান বউ। লা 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 লা। তুমার বাসা মারি গেছে। বউ, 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 দামান বউ, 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 দামান বউ। বউ, তেরা ভাই, বউ। কও, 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 কিতা অইছে? বাস কিতা মাইছে? কইরাম, কইরাম, বউ না। কও বে, কিতা অইছে? কও। আল্লাহ, কইরাম রে বাবা, বেউস অই না। ও, জি, জি। কইনা তো দেখিলিছি। কইনা? কার কইনা? ফিরুজারে কইনা দেখিয়া গেছে। বুঝলাম না। মানে গাল ফাটাই ফালাই দিমু। ফিরুজারে কইনা দেখিয়া গেছে। ইটা কিতা লতা দি ভাত খাওয়ানি? হি? হালি মুখর ভিতরে দিলে আর ওরার থেকে ফেটো গেল। কিতা মাতস? হে? মাতরাম না করি। বুঝলাম না রে বা তেরা ভাই। আমি বালা কথা কইলাম রে বা, তুমি এদিকে মারি দিলায়। আমার কথা তো মারিস না। আচ্ছা রে ভাই, মারি না, কথা হুনি, রাগ অইছে, দৌড়ি আইছি। তুমি যদি আমার কথা বিশ্বাস না করো, অউ যে তুমার দুই চোখ দিছইন আল্লায়, অউ দুইটা চোখ দিয়া তুমি নিজ চোখে গিয়া দেখিয়াও, আমি মিছা মাতরাম না হাছা মাতরাম, তুমার চোখে গেলে তুমি বুঝবায়, চোখ দি দেখলে। ফিরুজারে দামান্দে দেখিয়া গেছে নি? ওই বা, সত্যি কইরাম। ফিরুজা কিতা রাজি অইছে নি বিয়াত? ইখান তো আমি কইতাম না, রাজি অইছে কি রাজি অইছে না, ইখান তো কইতাম না। আর তুমি যে সুন্দর বইয়া গান গাইরায়, আমারে মারি দিলায়। ফিরুজারে যদি হাছাউ কইনা দেখাত আয়, আর যদি ফিরুজার বাপে বা ফিরুজা ই ধরনর কুনু কেলেঙ্কারি ঘটাইলায়, এর চেয়ে বড় কেলেঙ্কারি তেরায় ঘটাইবো। তেরায় তান তানরে সারা জীবন জেলর ভিতরে বন্দি করি রাখবো, তেরা এমন কাম করবো। ভাই রে ভাই, আমার লগে তো ছিনিল অইতো। আমি তাইরে বালা পাই, আমি তাইরে বালা, তোর গেঞ্জি ফাড়ি দিব। আমি তাইরে বালা পাই। বালা পাও দেখিয়া তো রে বা আমি দৌড়ি আইছি রে। ইলা আমার দরকার কিতা কও চাইন তুমি? কামাল, তুই তো জানোস আমি বালার বালা, খারাপর খারাপ, জমর জম, মাইলর মাইল, আজরাইলর আজরাইল, সিধা সিধা, ডগার ডগ, আমি সবতা। হাছাউ কিতা ফিরুজারে দেখাত আইছইন নি? ইয়া আল্লাহ মাবুদ, কইলাম রে বা, আমার দুইটা চোখ দি দেখিয়া আইছি রে ভাই, আমার কথা তুমার বিশ্বাস অয় না। বিশ্বাস যদি না অয়, তুমি নিজে গিয়া দেখিয়া আও রে ভাই, তো বুঝবায় আমি হাছা কইছি না মিছা কইছি। কামাল, যদি তোর কথা হাছা অয়, তে তো তান তান বাপ পুড়ির এক দিক লাগাই দিমু। এমন দিক লাগাইমু, তাইন তাইন জীবনে অন্তত পক্ষে শান্তি থাকতা পারতা নায়। আর যদি মিছা অয় রে ভাই, মিছা অইলে কিন্তু কুরবানির সময় গরু কুরবানি দিন না নি, আমি কুরবানি ছাড়া তুমারে আল্লাহ পপ্পর জানিয়া রাখিস কিন্তু, কইলাম। ভাই রে ভাই, নিজর চোখে গিয়া দেখিয়াও। ইয়া আল্লাহ, আমার মাথা ঘুরে। এই হাছা কইরে নি রে বাবা, আমি তো তোর জীবনে কুনু খারাপি করছি না রে বাবা ভাই। আমি একটা মুরো আছলাম, গায়ন গাওয়াত আছলাম রে ভাই, আমার সুর তুই ভাই, আমি হাছা কইরাম, আমি তুমার ভাই, প্রেম ভালোবাসা কি জিনিস তুই বুঝতে, কুনু মর্ম বুঝতে না রে বাবা, লেখা লাগিস না। খেললাম না রে ভাই, তুমি নিজে গিয়া দেখিয়াও। তুমি বিশ্বাস না করলে তুমি যাও। যেও না সাথী। তুই কিতা চালাক, তোর আমার আগুন দিলে নি? না, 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 না। তে যেও না সাথী, ইখান কইলে কেনে? না বা, আমার কষ্ট লাগছে। ও, ওগুতা প্রকাশ করলাম রে ভাই, তুমার লাগি আমার দুবারও দুখ লাগে। আচ্ছা, ঠিক আছে। আমার দুঃখে তুই দুঃখিত অইছস। হয়। কিন্তু যেগুর লগে প্রেম করছি, এগুর দুঃখিত অইছে না। এমন ঘটনা ঘটাইছি, তো বুঝবো। বাপ রে বাপ, ওলা মাইর দিল নি তেরা ভাইয়ে। খাইলা রে না ইয়ার। গালটা বানাইলিছে। আমি নামি বানাবো। ও চাচা, ও চাচা। একটু তো আও না, চাচা। কিতা বেটা? আমার মাথা তোরে বাবা বুঝায় একটা, তুই কিতা লাগি ডাকরে হো চাই, তুই তো কিতা লাগি বুঝাস। ও চাচা, কই গেছলা? বাজারো গেছলা নি? ওই বেটা, বাড়ি যাইতাম, কিতা লাগি ডাকস তোরে বাবা? ও চাচা, তুমি কও চাই, ওই আমার চকুর পানির দাম আছে চাচা, তুমি কও চাই। ও হুনো চাই, চকুর পানির দাম থাকতো না কেনে বেটা, চকুর পানির কত দাম আছে, ইটা হিসাব ছাড়া। ডাকে বাবা রে, রাখা। কিন্তু তুমি বুঝলা, আলা বালাই বুঝলা রে বা চাচা। তাই নিজর মানুষ এখানটা বুঝলো না, তাই না, তাই বুঝলো, না, তাই বাপে বুঝলো। কিতা বেটা, কার কথা কইতে রে, কিতা অইছে তোর? কিতা লাগি কান্দো? ও চাচা, কিতা আনছো দোকান থাকি? ইটা আছে রে বাবা, বাক্কা সামান আছে, আমার দরকারি জিনিস আইন আছে। ও চাচা, না তাই বুঝলো, না তার বাপে বুঝলো রে বা। ও চাচা, আমি ওকে কিতা করতাম চাচা, তুমি একটা পরামর্শ দাও। পরামর্শ? তুমারে বালা পরামর্শ বুদ্ধি দিবার মতো রে বাবা, আমার মাথাত কুন্তা নাই। আর তুমারে কিতা পরামর্শ দিতাম কও চাই, আমার গেছ থনে বালা পরামর্শ নিবায়, নিয়া অইন্য খানো আরো গেছে হুনবায়, আমার খান তল করি ফালাই দিবায়। বালা পরামর্শ দিয়া তো লাভ অইতো নায় রে বাবা, যেখান কইমু ইখান ইতা হুনবায় নি? ও চাচা, ই কিতা করো বা, এ? হুনা লাগি তো তুমারে ডাকিয়া আনলাম বা। এ, তুমি মুরব্বি মানুষ, তুমার গিরায় গিরায় আল্লায় তো বুদ্ধি দিছইন, বুঝছো নি? ওটা কিছু বুদ্ধি অ্যাপ্লাই করি আমারে রে বা চাচা, আমারে একটা পরামর্শ দেও রে বা। পরামর্শ নিতে চাইছে? অয়, অয়। পরামর্শ, ও ভাই, আয়, উঠি আয়। হ্যাঁ? কই যাবো ভাই, আয়। ইনো ওই টাউন দিয়া পড়ে যাবে, আমার জানবো গিয়া উঠিয়া পড়বে, হুন। ও। ওবা, কই দরবার সময়টা নষ্ট করি দরবার, একটা পরামর্শ দিবার অইলে দেও, তুমার হিসাবে দে, মুনাসিবে দে, দিলাও। ও বেটা। কও কিতা? কোন বিষয়ে পরামর্শ দিতাম বেটা রে? তুমার মাঝে ফাতলামির দোষ আছে বা। ই বয়সে ফাতলামি ছাড়ো। কোন বিষয়, এই বিষয়ে তুমি না জানি আমারে বওয়াতাই তুললা কিতা লাগি? আমি একটা সেটিং অইয়া, সেটিংটা মাটিত আমি বইছলাম, তুমি আমারে তুলিয়া আনার দরকারটা কিতা? বাবা, নানান বিষয়, নানান পরামর্শ আছে, নানান যুক্তি আছে। তুমি আমারে বিষয় তো কইতে অইবায়। কোন বিষয়, কোন পথে, কোন মতে কইতাম? এই বিষয়টা যদি তুমি জানো না রে বা, তে আমারে বওয়াতাই তুলার কারণটা কিতা? তাই এটা আর আমি তাই কি? ও তো চাচা, জাগাত আইলা রে বা, বুঝছো নি? তাই, ও দারুণ তাই, দারুণ তাইয়ে খাইলো গো। আমার কইলজা কুদি কুদি তাইয়ে খাইলো গো। তাইরে বুলে দেখা দেখছুন চাচা। ই কিতা কও বেটা? তাইরে দেখিলিছইন নি? তে তো আলহামদুলিল্লাহ বিয়ার মূল দিন তারিখ পড়ি গেছে। হে কিতা করে? তাই তো হে বিয়া করের। বেটার আমল খাইছো কিতা বালা নি? কোন জাগাত বাড়ি? কিতা করে বর্তমানে? কিবা কোন একটা করে দিতাম পারি, বুঝছো? গাঁওত কিবা কাটা কামাল আরো গুর জন্ম অই যায়, কিন্তু কই লইলাম, হে? কি জাত দুরুসলামি মাত মাতলে বা মুরব্বি অইয়া, হে? কিতা রে বাবা, আমি যাইতাম কি বাবা, যেটা কি আনলে বেটা, আনিয়া অখন আমারে তুই বাবু খাবো, কিও করে আমার কই যে আমারে কুনান করবে, ও ডাকাইতে কোন নাম ধরছস? একটা দুঃখী মানুষ যখন দুঃখ পড়ি যায়, চাচা, এগুলো একটা ভরসা তুই মাত মাততায় না। বুঝছি তো রে বাবা, তুই আমারে খুলিয়া বুঝাইয়া না কইলে আমি কিতা বুঝতাম? বাবা, বুঝাইয়া কিতা করতাম বা? ওই যে ফিরোজার লগে চাচা আমার একটু, ফিরোজার কথা কইরাম। তে কইলে টেংরা দিতা কিবা? মানে, ও আচ্ছা। তাইরে দেখা যাইছুন দামান্দে। দামান্দে। দামান্দে দেখে পছন্দ অই গেছে। ডেটও তারা মোটামুটি ঠিক করি দিছে। বেটা, তো চাচা, এইলা কোন টাইম না বেটা? বুঝছো নি? কোন টাইম বেটা? চাচা, আমি আমার মাঝে না রে বাবা, বাবা। হায় রে হায়। ও বেটা, আমরা তো যেটা জানি, বুঝছস নি? যে তোর লগে বাবা তুই সিধা বিধা বেটা, তোর লগে বিয়া তাই দিতাই ঠিক হওয়ার কথা। তে আমরা তো জানি বেটা, তোর লগে একটা সম্পর্ক আছে। তে তোরে থইয়া কেনে কোনা মিয়ায় অন্য তো আমার নিয়া দেখা করছে। ইটা তো আর বেইনসাফি কারবার। বেইনসাফি, বেইনসাফি, বেইনসাফি করছে কিতা, এবারে মুনাফিকি করি দিছে ডাইরেক্ট। ডাইরেক্ট মুনাফিকি করি দিছে। ও চাচা, অখন আমি কি করতাম থাকি? তুমি গেছলায় আমি বাঁচতাম থাকি না। মাত লইয়া কথা গেছলায়। আমার লগে তো চলের বা, আমার লগে তো ইটা পিটি পিটি চলের রে বা, চাচা, বুঝছো নি? সুন্দর ইয়া, সুন্দর ইয়া খারো বেটা, ই বুঝা, বুঝা, সব আমি তো এর লাগি খাড়া অইতাম পারি না, চাচা। খাড়া অইলে না নি আমার আরম্ভ অই যায়, দিকে আরম্ভ অই যায় রে বা। সবর কর বেটা, ডাইরেক্ট দেখো, যাত্রা ফুরি আমি বিয়া করতাম। ও, আচ্ছা, আচ্ছা, এগু ঠিক আছে। ও চাচা, এটা একটা কাম করো রে বা, এর আগে রে বা। এটা ভালা মানষি করিল। আমি হাহনটা ফারাইতে পারলাম না, আমি চোখ মুজি তুমারে ধরি ধরি খালি হাহনটা ফার করি দিলাও, চাচা। বাবা রে, এমন এক কথা কইলে রে বাবা, তোরে আমি হাকম ফার করি দিতাম রে বাবা। আমার কমরো জোর নাই বেটা, আমার কমর এখান ফিয়াজুল এখান অইয়া বইতাছে রে বাবা, তোরে কিলা আমি ফার করি দিতাম। আচ্ছা, যা। আচ্ছা, আচ্ছা, তে আমি কিন্তু একটা জিনিস কইলাম, এটা গোটা হয়তো মনে হয় গোটা দিতাম পারি। না, না। মানে বুদ্ধি আমার বেইনে কিছু কুলা না কিন্তু, চাচা। চাচা, তুমার যেখান কইছি, ওখান গিয়া সৎ সাহসে বেটাগুলাখান বীর পুরুষ লাখান গিয়া কও তুমি যে আমি আপনার ফুরিরে বিয়া করতাম, যদি মানে না তে একটা। ও চাচা, ওগুলো ধরি রাখো, ওগুলো লড়ে, ও তো, ওই যে মাঝে দাঁত, দাঁত। যাও, আমি দোষী। যাও, ভাই, যাও। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহির রহমানির রহিম, যাও, ভাই। আল্লাহ, আল্লাহ। যাও, যাও, যাও। যাও, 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 সব পুজো যাও। যাও, ডান পাও বাই হরাও, সামান্য, বাম পাও হরাও। যাও, যাও। মনে হয় পারতাম না রে বাবা। ভাই, যাও, না, যাও। পারতাম না। যাও, বিসমিল্লাহ, মাজিহা। এ, চাচা। মুরসাহা। ঘটনা যদি হাছা অইয়া থাকে, বুঝছইন নি? তে কিন্তু কেউ আমারে কিচ্ছু কইতা পারতো না, আগর কথা কিন্তু ঘটনা ঘটাই পারে। ও ভাই, কিতা অইছে, কই যাও? না, কইরাম, কইরাম নানি, ঘটনা যদি হাছা অইয়া থাকে, তে এমন ঘটনা আমি ঘটাইমু, ঘটনার উপরে বড় ঘটনা আমি তারা নিয়া ঘটাইমু। এরপরে কেউ কিন্তু আমারে দুষতে পারতা না, আমি অখান কইছি। কিতা দুষতে পারতাম না, কিতা ঘটনা ঘটাইবা, কইতায় তো খুলিয়া। কেনে, তুমি ঘটনা জানো না? না, জানি না। ফিরোজারে কিতা কইনা দেখা দিছইন না, তুমি জানো না তোমরা? ও, ইখান তো হুনছি, তাই ও ডাকাতি! সারা দুনিয়ার মাইনষে হুনিলিছে। এ? সারা দুনিয়ার মাইনষে হুনিলিছে। সারা তো, তুইও তো হুনিলিছস, সারা দুনিয়ার মাইনষে হুনিলিছে। তাইলে তো ঘটনা ঠিকউ আছে, তাইলে কইনা দেখা দিছইন না। এ কইনা দামান্দর বাড়ি কেনে বে? দামান্দর বাড়িত গিয়া কিতা করতাম? আমার সুজা মাত, আমি একটা ঘটনা যে ঘটাইমু কইছি, তারা আমি ঘটাইমু সারমু, জানিয়া রাখিও, ই কথা জানিয়া রাখিও। ও তেরা ভাই, ইখান তো আমরাও হুনছি, কিন্তু চউখে দেখছি না। আর ইখান যদি করিয়া থাকইন, তে তো তারা তুমার লগে অন্যায় করছইন। হ্যাঁ? খালি অন্যায় নি, বিরাট অন্যায় করছইন, জঘন্য অন্যায় করছইন, বিরাট অপরাধ করছইন, বুঝছো? আচ্ছা, ও শালা, অখন কও চাইন, অখন আমি কিতা করতাম পারি? আমি কিতা ব্যর্থ প্রেমকে কিতা ডালে ডালে, গাছে গাছে, বন জঙ্গলে কিতা ঘুরাইতাম নি? উহুম, কুনু সময় না। তুমি একটা পদক্ষেপ লও। আর যদি তুমার ইখান থাকি যদি তারা বাঁচি যাইতে পারে অন্যায় কইরা, অন্যদিন আরক জনর লগে করবো। তুমি দেখাইয়া দেও যাতে আর কেউর লগে না করতে পারে। ওই, ওই, ওই ঠিক কথা কইছো, ইতারে এমনি ছাড়া দিত না কিন্তু। আমিও কিন্তু তেরা মিয়া, বুঝছো? তাইন যদি ডালে ডালে আটকইন, আমি ফাতায় ফাতায় আটকমু, বুঝছো না? ওই। দেখাই দিমু কত ধানে কত চাউল, বুঝছো? এমন প্রতিশোধ নিমু, ওয়ার্ল্ড রেকর্ড করবো তেরা মিয়ায়। টেলিভিশনো খবর আইবো, বিভিন্ন পেপার পত্রিকাত আইবো, বিভিন্ন দেশর সকাল বিকাল নিউজো প্রচার করিবো তেরা মিয়ার কথা, বুঝছো? মনো, ও শালা, তোরে একটা কথা মাতি, ও কি অইলো, কাটা কামালর লগে তোর কিতা, কুনু সমস্যা নি, কিলা চলে? ই শয়তানর মাত আমার সামনে মাতিও না। তুমারে যে একটা কইছি, ওই যে প্রতিশোধের শিকার যদি ইটা অখন কই না নিতে, ইটা ভুলি যাইবা। তুমি অগু মনে মনে ভাবিয়া ভাবিয়া যাও। ও, ইটা ঠিক কথা কইছো। তুই ভাইর লাগি দোয়া করিস কিন্তু। ওই, ওই, বুঝছো আছে নি? দোয়া। আর ইগুর মাত আর মাতিও না, আমার ভালা লাগে। হুকা দিছে না কিতা তোরে? দূর, এ? আমার মাতিও না। ওই বেবি, এটা খারাপর ফুয়া, খারাপ দিলেই তো পারে। অত ফুরিন্তর লগে ইগুর ইটিস পিটিস আছে। তেরা মিয়া কিন্তু ফ্রেশ ফুয়া আছলাম গো। তেরা মিয়া কিন্তু ফ্রেশ ফুয়া আছলাম। এই মাইলা নরি ফিরি ফিরি যায়, বুঝলো না, বুঝছো নি? আর তার বাপরে দেখা যাবে। ইয়া, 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 ও মাই, ও মাই। ফিরোজা, ও ফিরোজা, চাচাজি। কে বা? চাচা, কোন বায় ডাকলা? আরে রে, জবাব দিলা। কে? ও, আসসালামু আলাইকুম। তেরা মিয়া নি। ওয়ালাইকুম আসসালাম। আর তুই ফিরোজা কই? ফিরোজা? ও ফিরোজা। কেনে রে বাবা, কিতা অইছে? কিতা অইছে? কিতা অইছে? আমি তো নিজেও জানি না কিতা অইছে। ঘটনা ঠিক নেই, হাতে মুখে। কিওর ঘটনা রে পুত? ভাঙ্গিয়া যদি না কও চাচা, বুঝমু কিলা, কও চাইন। চাচাজি। হ্যাঁ। ফিরোজারে বুলে দামান্দে দেখিয়া গেছে। আলহামদুলিল্লাহ। ওরে পুত, দামান বেটায়ও দেখিয়া গেছইন, আমার ফুরিরে ভাল লাগছে, আমারও মাশাআল্লাহ ভাল লাগছে। ঘটনা ঘটাই দিমু। ঘটনা কিন্তু ঘটাই দিমু চাচাজি, আপনে জানিয়া রাখুন জানি। ঘটনা? কিওর ঘটনা? কিতা ঘটাইতা রে পুত, কও চাইন? কেন, আপনে কিছু জানইন না? তুমি মাতো না, কুন্তা মাতো না? এ? বুঝলাম না, তুমি কুন্তা মাতো না গো? কিতা বেটি? হ্যাঁ? কুন্তা মাতো না তুমি? কিলা তো, কিলা দেখে যায়? কোন খরাপর ফুয়া তুমারে দেখিয়া গেছে? আশ্চর্য ব্যাপার। আমার ফুরি আমি কার গেছে বিয়া দিমু, কানো দেখাইমু, ইটা আমার ব্যাপার, আমি বুঝমু। হি, হি। আব্বা, আমি আগেও কইছলাম, ঝামেলা একটা অইবো। ও দেখরা তো, আপনে এক জাগাত কথা দিয়া রাখছইন, তে আরেক জাগাত কেনে মাতরা? এ ফুরি, যেটা বুঝস না, ইটা লইয়া মাতিস না। ইলা তো কত জনে কত কথা দেইন, এরলাগি ইতা সব কথা রাখতে অইবো, ইলা কুনু কথা নি, হে? চাচাজি, আপনে যখন কথা দিয়া কথা রাখতা পারতা নায়, তে ই কথা আমারে দেইন কিতার লাগি? আমারে আপনে আশা দেইন কিতার লাগি? আশা দিদি কিতার লাগি আমারে রাখছইন আপনে? আমি কুন অপরাধ করছি আপনার গেছে, আপনে আমারে লইয়া খেলাইলা? আমি কিতা পুতুল নি, আপনে আমারে লইয়া খেলাইলা? বাবা, তুমি থাকতে তো তাইন কথা দিছলা, অখন তান কথা তাইন তুলাইলিছইন। তুমি অখন কুনটা কও? স্বপ্নে নাইলে কিছু দেখাও তানরে। আচ্ছা রে পুত, তুমার বাপর গেছে যখন বিচার দিছো, তুমার বাপে যখন আমার লগে স্বপ্নে দেখা করবা নানি, অউ সময় তুমার বাপরে আমি উত্তর দিমু নে, কেনে তুমার লগে কথা দিয়া কথা রাখছি না। যাওগি, ফুরিও খুব বেশি চাতার, ফুরিরও একটা দিক লাগাইতাম অইবো আমি। আপনে চা খাইবা নি? আমি চা বানাই দিয়া নি। এ ফুরি, যা করো যাও। চা খাওয়াইও না। চার বদলে কাম আছে, বিষ আছে নি করো। যাও। এক জোড়া বিষ আনিয়া দেও। বিষ এমন কাম করমু, জানিয়া রাখো ইতিহাস সৃষ্টি করমু চাচাজি। অবু। এমন ঘটনা ঘটাইমু, ইতিহাস সৃষ্টি করি জানিয়া রাখো, বুঝছো নি? তুমি কিন্তু উল্টা পাল্টা কিছু করা যাইও না। উল্টা পাল্টা তো তুমার বাপে করলা। আমি কিতা অপরাধটা আপনার দরবারে করছিলাম, আপনে কউক্কা চাই? না। কিতা অপরাধটা করছিলাম আমি? আপনে কউক্কা, তুমার লগে কুনু ভুল করছি? তুমার লগে আমি কুনু ভুল করছিলাম? তুমি মাতো না কেনে? অবু। আল্লাহ টাটা ফালাইবা তুমার, না, না, না। টাটা ফালাইবা। টাটা। আল্লাহ টাটা ফালাইবা, জানিয়া রাখো, জানো। দুয়ারে, বুঝছো না রে? দোয়া, তুমার দোয়া কবুল। ঘটনা কত প্রকার কিতা কিতা আপনে বুঝি লিবা। আচ্ছা। জানিয়া রাখো, জানো। আচ্ছা, ও তো চুপ! উত্তর দিতে পারিস না। বিষ ওষুধ খাইলে ইনো খাইও না। আমার বাবার বাড়ি ঘর থাকি হরিয়া গিয়া খাও। তুমিও কিতা তে কিতা করবো পরে দিয়া কোন অ্যাক্সিডেন্ট। যা করো, যা। করো যা। খালি না বুঝি একটা একটা। আরে, উনি যাও, ভাই, আও। আর যেন তারা মিয়া বাড়িত নাই। ইয়া আল্লাহ, আব্বা। চুপ। কোনো কথা না, যাও। বাবার রূপ দেখছো না বো, হিরো। ঘটনা একটা ঘটাইলে আপনি বুঝবেন। ঘটলে আমার কিতা অইলো? তার ঘটনা ঘটাইতো, তার জন্য জানার পর। ও শালা, এখন বুঝার চেষ্টা কর একটু। তার কিতা বুঝতাম? তুই বুঝলাম না। এগুর ফার্স্টটা নিয়া তুই কেনে মাতলি? কছাইন আমারে। আচ্ছা, টান টান নানি, হাজারো দেখ তোরে তাইন যে বালা পাইন। বালা পাইন না কিচ্ছু, মুখের অবস্থা দেখছিস না, কাটা ছিড়া। কেনে? প্রেম করার সময় তুই দেখছত না নি? ডর করে। দেখিয়া তো প্রেম করছো। এক্সট্রা এক্সট্রা মাত মাতিস না, বইন, তোর যদি বালা লাগে তুই যা। তুই বুঝতে নাই। কিতা বুঝতাম আমি? কইছি না? আমার ডর করে মুখে দিছে। আমি আর তোরে বুঝাইতে পারতাম না, তুই তোর থাক, গেলাম গিয়া আমি। হইছে, যাগি, তুইও রাগ কর। কিতা অইলো? কিতা বুঝলে তোমার বান্ধবীর লগে? কিতা আর বুঝতাম? আমি কইছি না, সম্পর্ক আর রাখতাম পারতাম না। না, না, শালা, ইলা তুমি কইও না। আমি মনো কষ্ট পাইমু। তোমারে ছাড়া তো আমি বাঁচতাম না। তোমারে আমি বালা পাই, তুমি বুঝো না কেনে? হ্যাঁ, তুমি আমারে বালা পাও। তুমি বাঁচো কি মরো, ইটা দিয়া আমি কিতা করতাম? শালা, তোমার মুখে ইতা কথা মানায় না। তুমি বুঝার চেষ্টা করো, কিন্তু দাগ তো আমি দিছি না। আল্লায় দিলাইছইন, একটা দুর্ঘটনা ঘটি গেছে, ইটা তো কেউর হাত নাই, তুমি বুঝা লাগবো। আমি কইছি, আমি তোমারে কইছি নি দাগের লাগি? আমি কইছি আমার বালা লাগে না, আমি এখন রিলেশন রাখতাম পারতাম না। তুমি সাফ সাফ সোজা কথা বুঝো না কেনে? উল্টাইয়া ঘুরাইয়া। শায়লা, উল্টাইয়া পেছাইয়া মাতরাম না গো, আমি তোমারে বালা পাই, তুমি বুঝরায় না নি আমার মনর ব্যথা। সত্যি কইরাম, তোমারে আমি অনেক বেশি বালা পাই। বালা পাও, ভালোবাসার গুল্লি মারো। আমার আর বালা লাগে না। 2 বছর আছলো রিলেশন, আর কত করতা? আর সম্পর্ক সম্পর্ক করা লাগতো না। কইরাম ভুলি যাইতায়, ভুলি যাও। আমার আর ইতা বালা লাগে না। শায়লা, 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 ইতা কিতা করো? পারতাম না রে, যাইও না, যাইও না গো, ছাড়িয়া আমারে, যাইও না, আমি তোমারে বালা পাই তো, কইলাম তো। ইশ, আল্লাহ, পাও ছাড়ো আমার। না, আমি ছাড়তাম না, ছাড়তাম না, যেতের মধ্যে তুমি আমারে কইছো না, বালা, বালা পাও, আমি ছাড়তাম না তোমার পাও। আচ্ছা, পাও ছাড়ো কইরাম। না, আমি ছাড়তাম না। তুই কিতা শুরু করলে, পাও ছাড়ো, ছাড়ো। কইছি না নি, আমি পাও ছাড়তাম না। তুমি আগে কও, আমার লগে সম্পর্ক রাখবায়, সম্পর্ক কুনুদিন ভাঙতে না, তাইলে আমি পাও ছাড়ি দিমু। আচ্ছা, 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 আচ্ছা। আমি বাড়িত যাই, বাড়িত গিয়া আমি চিন্তা করিয়া দেখি, তারপরে, হ্যাঁ, উঠো, উঠো। আমি বাড়িত গিয়া চিন্তা করি, আমি তোমারে জানাইমু নে, হ্যাঁ? চিন্তা করো। এসো, এসো, এসো বন্ধু বুকের ভিতর, তোমায় নিয়ে বাঁধবো আমি, শায়লা, কিতা কিতা কররায়? কতদিনর সম্পর্ক, 2টা বছরর সম্পর্ক, তুমি ভাঙ্গি দিতে চাইরায় নি? না, ইতা পারে না, ভাঙ্গিও না। তুমি যে সম্পর্ক ভাঙ্গি দিলে কিতা অইবো? কিতা অইবো? না যাই। আরে ভাই, দুনিয়া। দুনিয়াটা ছাড়িয়া কিলা যাইতাম? কেন বেটা, কি তুই? খসখসি করে, খসখসি করে। কেনে রে পুত? ও চাচা। কিতা বেটা? একটা নিয়ত করিলিছি বা। কিতা বেটা নিয়ত করছো? কও চাই। এই রঙ্গিল দুনিয়া ছাড়িয়া যাইমু আজকে বিকালে। কিতা কস বেটা, ইটা কিতা মাতস? জি ভাই, সিদ্ধান্ত ফাইনাল চাচা। ফাঁস লাগমু। আজকে বিকালেউ লাগি যাইমু। আহা, ও মাত্তু গাছ, তাই কত মাত্তু পারতাম। মাত্তু গাছ, আমারে তুমি রিয়াইত করিও, তোমার উপরে উঠছি। মাত্তু খাইছি, আনা কইয়া খাইছি। ও নাইকল গাছ, তুমি রিয়াইত করিও। একদিন তো তুমি ফালাই বসলায়। উঠস কেনে? তোরে কে কইছে উঠতে মাত্তু গাছ? তারা যদি আছি রে বা। গিয়া আজকে কোন দুঃখে মরতে বেটা তুই কস? আচ্ছা, ওই যে জিনিস দুনিয়াত পাইতাম নায়, আশা অপূরণ থাকি যিবো, তে বাঁচিয়া কিতা করতাম? ও তেরা মিয়া, আজকে বিকালে তুই ফাঁস লাগি যাইতি, ইখান কিতা ফাইনাল নি বেটা? তোমার মনে মনে সিদ্ধান্ত ফাইনাল করিলছো নি? আপনার কিতা আমার ডঙ্গিয়া নি? আমার দুলাভাই নাম নি? মুখ মারিয়া চাচা ডাকি। আর মরার আগে কিতা বেয়াদবি করমু নি আমি? Final, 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 final. ইন্তেকাল অই যিমু আজকে বিকালে, সুজা মাত। ও বেটা, তেরা মিয়া, আজকে বিকালেউ কিতা মরা লাগবো নি? কইছলাম, "চাচা, একটু তোমার বনি বাড়ি যাইতাম, আমার জরুর, আমার ফুরির বাড়ি যাওয়া লাগে।" আর নায় তো ঠিক আছিল, দেখলাম নে। কালকে সকালে মরলে অয় না? রাগ করিও না, কেনে কইছি জানো নি? চাচায় রে পুত নায় নি, দুনিয়ার সব জাতর মরা দেখছি, যেমন ওই দেখো গাড়ির অ্যাক্সিডেন্টর মরা, বেমারির মরা, এর বাদে আরো অনেক কিছু মরা দেখছি রে পুত। ফাঁস লাগার মরাটা দেখছি না চাচায়। আমার বড় শখ বেটা, ফাঁস লাগার মরাটা আমি দেখতাম রে বাবু। ফিসকাইয়া কালকে সকালে তারিখটা নিলে অইতো নায় নি? চাচাজি, যেহেতু একটা সিদ্ধান্ত নিছি গি, এগু বদলানো যাইতো না। যদি বদলাই, তে মালিকুল মউতে কইবো তার লগে ইয়ার্কি মাতরাম, ঢং কররাম, বুঝছইন? বাদে আমার গোস্ত নাই, আমার কান্দার কাছে মউত আইতো নায়, ডরাইবো। সিদ্ধান্ত যেটা নিছি অটল। ইয়া আল্লাহ, অটল থাকি গেলায় নি বেটা তোমার সিদ্ধান্ত। তে তো আর আমার দেখা অইলো না রে বা, আমার আফসোসটা থাকবো আর কি। তবে চেষ্টা করমু তোমার ফাঁস লাগাখান দেখার আগে আর কি। আচ্ছা যাও, নসিবো থাকলে দেখমু নে। ও বেটা, তেরা মিয়া। জি চাচা। চাচা, 130টা টেকা পাইতাম তুমার গেছে বাকি, অগুনতা দিলাইও দেখো। ও, দোকান বাকি? অয় রে বাবা। হায় রে বদন, তুমি তো দুনিয়াত থাকতায় নায়। এরপরে আমারে কলঙ্ক বুঝা লইয়া তুমি আমারে মাটির তল করবায়, বুঝছি। ও চাচা, 130 টেকা নি? অয়। চাচা রে বা, দুনিয়াত থাকা অবস্থায় তো তুমার গেছে কিচ্ছু চাইছি না, চাইছি নি? কত কততা খুজিয়া খাইছো বেটা, চাইছো না কিলা? অত ছোটখাটো দি পটেটো খাইছো, চকলেট খাইছো, তেল নিছো, ইয়া মাখতা। ইতা টেকা কে ধরছো না? ইয়া ধরছি না, যেগুন কইছো, দিল ধরিয়া চাচা তুমার লাগি। আমি মরা বাদে তুমার লাগি দোয়া করমু। ও 30টা টেকা। 130 টেকা, 130 টেকা। ও 30টা টেকা যদি আমারে তুমি রিয়ায়ত করিলাও, মানে মাফ করিলাও, বুঝছো নি? না, তাইলে মরার সময় কষ্ট অইবো মরতে। না রে পুত, দুদিন তুমি নাই, এই ডেটটা আছে, তুমার মরার তারিখটা যদি জানি ফিসকাইতা, তে দেখলাম মাফ করা যায় নি। না, না, ইকু করা যেত না, না, তে আর কিতা, চাচা, চাচা, যে সিদ্ধান্ত নিছি, তুমি আমারে করলা পাইও না। 130 টেকার লাগি রে বা চাচার লগে জুড়াজুড়ি কররায়। দুনিয়াত কত টেকা কত বায় গেছে, ইটা হিসাব নাই, আর 130 টেকা। আচ্ছা, যাও তেরা মিয়া, 130 টেকা আমরা মাফ করি দিছি চাচায়। আমিন। ও চাচা, বইনর বাড়ি যিতায় নায় নি? এক কাজ করো না কেনে, যে ভাই না কালকে তুমি একটু ডেট করলাম হয়তো, আর দেখিলাও আমি কিলা মরি ফাঁস লাগি, অকটা দেখিলাও। জীবনে যখন তুমি কুনু মরা দেখছো, অ্যাক্সিডেন্টর মরা দেখছো, পানির মরা দেখছো, বেমার অইয়া মরছে, অতা দেখছো, কিন্তু ফাঁসির মরা দেখছো না চাচা, একটা আকর্ষণ লাগে না নি? আহ, আমি যদি বাঁচিয়া থাকতাম চাচা, আমিও দেখছি না, আমি দেখলাম মানে। যাই হোক, আমি তো নিজে মরমু, দেখতাম পারতাম না। তুমি দেখো চাচা। না রে পুত, তুমার বইনর একটা বিষয় রে বাবা, আমার যাওয়া লাগবো রে বাবা, আমার ফুরির একটা ইনো বড় সমস্যা, আমি না গেলে ইনো কজনে বার চাইবা, কথা দিলাইছি। আচ্ছা, তো দোয়া করে চাচা। দোয়া রে পুত, আল্লাহর হাওলা। আচ্ছা, এমনে কুনু ডেট আছে নি আপনার কাছে? আপনে কুন দিন মরবা? ইলা ডেট আছে নি? না রে বাবা, আমারে আল্লায় যেদিন ডাক দিবা, আরে বাবা, মালিকর মউত ফাটাইবা, এদিন যাইবো রে বাবা। ও, ওদিন দেখা অইবো আপনার লগে আমার চাচা, বুঝছো? দেখা অইবো। মরার পরে? দেখ, দেখা যাক, ও সিধা নি, অত সহজ নি দেখা করা, ও চাই। ও চাই। এ রে, এ রে, এ রে, ও তেরা মিয়া, এ রে। কানে হুনে না, ও যে করে দি ডাকলাম, দেখো চাই। তার আত্মীয় স্বজন কুনু গুটান কইয়া গেলে অত নাই, মনে করো অবস্থানে খুঁজা লইলাম নে। সিধা বিধা গুয়া গুতারে বাসনা, দেখো চাই। ই এক ফুরির প্রেমো পড়িয়া নাই নি, দেউলি অই গেছে। কিতা লাগি যে ফুরির বাপে আর ফুরি গুতাই গুতারে যে গুণ আনকি খাবার কও চাই। দিলাইলে কিতা অয় বাসনা, সিধা বিধা বেটা খালি ও আহলে যারা কম আর কিছু নাই। মন যাইবারে ছাড়িয়া কেহ নাহি পাইবে তোমার সংসার খুঁজিয়া। মন যাইবারে। ও নায়ক, হুনি যাও। কিতা ভাই? ও সাহেব, কুনু ইঙ্গিত পাইছো নি তুমি তাইন? না ভাই। কুনু ইঙ্গিত পাইছি না। কিতা? আমার ব্যাপারে কুনু ক্লু পাইছো নি? জি না ভাই। খারার লগে আমি লাইফটা কাটাইলাম, জীবনটা কাটাইলাম। আমার মরার সময় আমারে কয় কুনু ক্লু বুলে পাইছি না। মরার সময়? অয়, আইজকে আমি বিকালে যাইরাম কি দুনিয়া ছাড়িয়া, ফাঁস লাগবো নাকি? ইটা একটা মাত অইলো নি ভাই? হে মরার খবর আগে জানে নি? না, আমি আগে জানি তো, আমি তো যাচিয়া মররাম না নি, এর লাগি খবর কইতাম পারি। যদি যাচিয়া মরতাম না, যে জীবনে খবর কইতাম পারলাম না, নিজে কুনদিন মরমু। যাচিয়া আবার কিলান মরি? ও নায়ক, আমি তুমারে এক কথা কই রে বা, বুঝছো নি? একলগে থাকছি, একলগে খেলছি, অউ খেলাধুলাত কত তুমি আমারে মারছো, আমি তুমারে মারছি। মনে কুন্তা রাখিও না, সোনা মাইনু। ইয়া, হাছাউ কিতা মরি যিতায় নি? কিলান মরবায়? ও, কিলা মরতাম? তো সহায় একটা পন্থা অবলম্বন করছি আর কি। ফাঁস লাগা, ফাঁস লাগি যামু। গাছো দড়ি বান্ধমু না নি, বান্ধার লগে খুব করি নিজর গলাত বান্ধমু আর খুব করি ডালটাকে ফুট করি পড়মু আর বেট্টারে মরি যামু। আচ্ছা ভাইসাব, মরি যিতা তো ঠিক আছে, কিতার লাগি মরতা ইখান তো আর জানলাম না। ও, ইখান আর কইয়া কিতা কইতাম রে ভাই? বাপ পুড়িয়ে দামান ইয়ে করিলিছে, দেখিয়া রাখি দিছে পছন্দ করিয়া, বুঝছো নি? বিয়া অগুর লগে ফাইনাল। আর আমারে যে আশা দিল, ভরসা দিল, আমার কথা অখন ভুলেও মাতে না। ই দুধে দেখে কিতা করতাম আমি, শেষ। আচ্ছা, কিয়ানো মরবায়? তে একটু তো আমারে কইও, যেন ফাঁস লাগি মরো, আমি গিয়া দেখিয়া আইমু। আমি চিন্তা করছি গাছ হবে, ওই যে হাজে রহমান যে গাছ কয়েকটা আছে না, তারা বট গাছ আছে নি? বট গাছ না, ওই ছোট ছোট গাছ, ওগুন তো নিয়ত করছি যে করতাম। ওইলে ভাই, নু তুমি একটা আটকি গেছি, মরার আগে ওখানটা কুলাইয়া দাও। কও চাইন কিতা? রশি যে কিনতাম, রশি কিনার টেকা তো নাই ভাই গেছে। দো না ভাই, একটু সাহায্য করো না আপনি বাবা। আর জীবনটা খুঁজতাম না রে ভাই। যখন কেল্লা ফতে অইযিবো, তখন দুনিয়া ছেড়ে যাইমুগি। কত সাতানি সাতাইছি রে। 100 টেকা অইবো। না, 140 টেকা কেজি। 140 টেকা কেজি। ও কাজী বাজার থাকি আনতাম আর অইবো। 50টা টেকা রইছে রে বা পকেটো। দিলা রে ভাই, শুনে ভাই না। ও, ইয়া আল্লাহ। ও ভাই, তুই আমারে রশির কিনার টেকা দিয়া আমার তেরা মিয়ার জীবনটা ধন্য করিলিছত। খুব আশা আছিল তোর বিয়া খাইতাম, আর খাইতাম পারতাম না। টেকা তো ও ফুড়ির লগে, ইয়োর লগে তোর সম্পর্ক কুন আছিল? ভাই রে বা, হিগুরেও তারা আরো কয়দিন আগে এক জাগাত বিয়া দিলাইছে। উহু, দেখছো? তে তো তুই ছেঁকা খাই এখনো সুজা রইলে, বেকা অইলে না, হে? তে এক কাজ কর, ভাইর লগে রওয়ানা দে, দুই ভাই একলগে যাই, মালিকুল মউত, দুই ভাই একলগে গাছো ফাঁস লাগি। রশি, আরো 150 টেকা যে, হ্যাঁ? না, 150 টেকা দিলাম, আমার 150 টেকা রশি লাগবো, আমার ওজন বেশি। তোরে 100 টেকা রশি লই দিব, আইও আমার লগে, রশির টেকা দে। তুমি কিতা কইতায় চাইরায়? আমিও ফাঁস লাগি কিতা মরি দিতাম নি তুমার লগে? তে আর বাঁচিয়া কিতা করতে বে? যেগুর লগে সম্পর্ক করলে, প্রেম করলে, স্বপ্ন দেখলে এগুরে লইয়া জীবন কাটাইতে, হিগুর যখন বিয়া অই গেছে, তে তুমি হালার ফুয়া বাঁচিয়া কিতা করতায়? আমার এগু দেখছো নি, খালি বিয়ার নাম লইছে, কি বিয়া রেডি অই গেছে, আমি ফাঁস লাগি মরি দিতাম, আমি অইলাম কি সৈনিক। ভাই, ইতা ফুরিন্তর আমি তোয়াক্কা করি না, এক যাইবো আর এক আইবো। যাইরাম। মরতে নাই তুই? না, আমি মরতাম না ভাই। তোরা ফরফরা, তোরা ফাঁসান বে, তোরা ফাঁসান, বুঝছত নি? তোমরা তো ইতা ফুরিন্তর লগে প্রেম করতায় না, এগিয়ে আর এগুর লাগি আরগুর মায়া নাই। আমার মাইলের নরির আমার লাগি মায়া নাই, কিন্তু আমি গো মাইলের নরি, তোর লাগি ঠিকও তোর মায়া আছে, বুঝছত নি? 140 টেকা রশি, 10 টেকা দি কিচ্ছু খাইমু না, আখেরি খানি খাইয়া যাইমু নে। এরে, কিতা অইছে? তুমি কিতা কররায়? কিতা কররাম, কিতা দেখতে পারে, কিতা কররাম? ই ফাঁস লাগরায় কিতার লাগি? ফাঁস লাগরাম কিতার লাগি, তুমি জানো না নি? এখনো কিতা নয়া করি জানতায় নি? হে? এখনো নয়া করি জানতায় নি? বুঝলাম না, ইটা ছুটাও গলা থাকি। ধরো। আরে! কইছি নু হতায়। বুঝলাম না, ইটা কিতা শুরু করছো, হে? নিজের প্রতি নিজের মায়া নাই তুমার? নিজের লাগি নিজের মায়া অতদিন আছিল, কিন্তু অখন নাই, অখন শেষ। বুঝলাম না, নিজের লাগি নাই, নিজের মায়া নাই, কিন্তু আমার লাগি তো তুমার মায়া থাকা উচিত, হে? তুমি যে মররায়, তুমি আমার কথা চিন্তা করো একবার। হে? তুমার কথা চিন্তা করতাম? তুমার কথা চিন্তা করতাম কিতা? তুমি কিতা আমার কথা চিন্তা করছো নি? আমার কথা যদি তুমি চিন্তা করতায়, তে দামান্দে তুমারে দেখিয়া গেল না অনে। কইন্যা সাজিয়া দামান্দর কান্দাত আইয়া বইলায় না অনে, মুখ দেখাইলায় না অনে। অত মাত না, হে? অত মাত না, গলা থাকি খুলো, খুলো ইগু। কেনে? তুমার কথা বউত হুনছি, আর তুমার কথা হুনতাম না, বউত ইলা হুনছি। কইছি তুমার গলা থাকি অধিকার নাই, অধিকার ছিন্ন করি দিছো, অধিকার শেষ, অধিকার শেষ। অধিকার শেষ না নি? শেষ তো, কইলাম তো, অধিকার শেষ তো। শখ উঠছে মরার। ও শখ উঠছে, শখ তুমি তুলছো, শখ তুমি তুলছো। আচ্ছা, যাও। অত যেহেতু শখ তুমার মরার, তুমি মরো। তুমার মরা উচিত। মাইলে নেউরি গো, এ? এত মানুষ মরি যায়, আর কিলা ডিঙ্গে ডিঙ্গে গেলেগি। ওতা নি বে তোর ভালোবাসা, এ? ওতা নি বে তোর প্রেম। ঠিক আছে, মরি যাইতাম যখন, তো ভালা কুনুদিন হইছে না, ফাঁস কিলা লাগে, আগে একটা প্র্যাকটিস করছি না জীবনে, যদি করতাম। বিসমিল্লাহির রহমানির রহিম। ইয়াল্লা, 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 ইয়াল্লা। ইটা কিতা করো? ও ভাই। এ মাইলে নরি, তুমরা লাগি শান্তি মতে, এই, শান্তি মতে কিতা মরবার দিতে না আমারে? ও ভাই, মরতায় তো ভালা কথা, কিন্তু তুমার লগে নু আমার একটা দরকার আছে। আমার লগে দরকার? আর কুনু টাইম পাইছত না, মরার টাইমে তুই আইছত, তোর দরকার আমারে হুনাইতে। এ, মরবার সময় তুমরা শান্তি দিরায় না বে। আর তোর দরকারটা যদি না হুনি, তে মরিয়াও তো শান্তি পাইতাম না। আচ্ছা, কিতা দরকার? দরকারটা কিতা কও চাইন? ও ভাই, দরকার আমার ইখানো না তো, দরকার আমার আরেকখানো। তুমি আমার লগে যাইতে অইবা। তা মুসিবতো ফালাইলে রে গো, এমন একটা সময় আবদার করছো। তোর আবদার যদি না রাখি না, মরার বাদে আমি কষ্ট পাইমু বে। সত্যি, আই আমার লগে। জরুরি দরকার নি? ও, জরুরি দরকার, ইখানো কইলে আমি ফিল পাইতাম না। কিলা আমি, এই? আই, আই, আর গেলে আমি কইমু। ইয়া, আমার টাইম নি শেষ অই যাবে, কয়টা বাজে অখন? মাগরিবর আজান পড়ি যিবো বে। পড়তো না, ফটাফট যাইবায় আর আইবায়। আয়। কিতা বে, বুঝলাম না, ইকা কিতা লাগে, কিতা? জুতাটা খুলো আর অনো যাও। কিতা, কিতা আনলে তো কইতে আমারে, কিতা আনছি, আমার কিতা? কানের দুল না নি? কানের দুল। করলেটা কিতা বে? এই, ও, করলেটা কিতা তুই? এ, খারাপর ফুড়ি, ও করছটা কিতা? ফাঁস লাগার আগে আমি তোরে দেখিয়া ছাড়মু কি তুই জানিয়া রাখিস। তুই কলমা পড়। আগে তোরে ফাঁস লাগাই আমি জানিয়া রাখিস, এরপরে এখান না এখান অইবো। ও করছটা কিতা গো? খারাপর ঘরো খারাপ। এই, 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 তার বললাম, তুমি যাইও না, তুমি তো যাইও না। তুমি না। দেখো চাই। চাচা! একবারে ভাঙ্গি ফালাই দিতে পারছি না। চাচা! কিতা বেটা, কিতা রে, এটা কিলা কাম করলো আপনার ফুড়ি, ও কামটা কিলা করলো, আমার কইন চাই। কিতা বেটা, কিতা করছে? আমার বন্ধু ভাই, তেরা মিয়ারে কিভাবে পানিত ফালাই দিল, কইন চাই। ওরে বাপ রে বাপ। তেরা মিয়ারে ফালাই দিছে পানিত, ইটা কিতা কস বেটা? তেরা মিয়া নু ফাঁস লাগিয়া মারার কথা বেটা। আমার গেছে রিয়াজ চাইলো, আমি আর 130 টেকা পাইতাম আছলাম তার গেছে। চাচা, আপনে বিষয়টা বুঝরা না। এ ফাঁস লাগতো ঠিক আছে ঘটনা, এর একটা মনো দুঃখ আছে, এটা চোট পাইছে। এই চোটটা লইয়া আস্তা গ্রামর মাইনষর গেছে এ বিদায় লর সুন্দরভাবে, এ দুনিয়া ত্যাগ করতো। আমার গেছ থাকি বিদায় লইছে, কষ্ট তো লাগে। কিন্তু ক্ষতি রইলো আপনার ফুড়িয়ে, আপনার ফুড়িয়ে কামটা কিলা করলো? হে রে বেটা, তোর মুখখান বন্ধ কর চাই। জফি বতা বাইয়া যাই দেখি। আমার ফুড়িয়ে করছেটা কিতা আগে অখান ক বেটা, না চিল্লাইয়া। চাচা, করলো না কিতা? আপনার ফুরিয়ে, আমার বন্ধু তেরা মিয়া লইছে গাছর মাঝে ফাঁস লইতো, আখতা আপনার ফুরি গেল, গিয়া ডাক দিল, "তেরা ভাই, তেরা ভাই, নামি আও।" নামার পরে কান্দাত আইলো, এবারে কইলো, "এক কাম করো তেরা ভাই, আও চাইন একটু ফুরকির পারো।" অউ সুন্দরভাবে ফুরকির পারো লইয়া গেল, নিয়ানো ধাক্কা মারি ফালাই দিছে। ইয়া আল্লাহ, ই কিতা করলো বা শুনা আমার ফুরিয়ে, না বা ইটা বেইনসাফি কারবার করছে। আজকে দিনটা আছে ফুয়া দুনিয়াত। মরার বাদে না গোসল করাই, মরার আগে কিতা গোসল করাইলো নি ধাক্কা মারি। আপনে কিতা আমার লগে ইয়ার্কি কররা নি? দূর বেটা বেমার, তুই আমার ভাতিজা, তোর লগে আমি ইয়ার্কি করতাম কেনে? চাচা, হুনউক্কা, আমার লগে ইয়ার্কি চলতো না। আমার বন্ধু তেরা মিয়ার যদি মৃত্যুর টাইম পার অই যায়, তে কিন্তু আপনার বাপ ফুরির দুইজন থাকি একজনরে আমি ছাড়তাম না, কথাটা মনো থাকে যেন। কিতা করবা তুমি? যাওগি। চাচা রে বো, কিতা করমু ইখান পরর সাবজেক্ট। আগে তার মরণর টাইম যার কিনা অখান দেখিয়া আগে। কামটা ঠিক করছে না আপনার ফুরিয়ে। যা রে ফুয়া রে, আমার বাড়িত আইয়া আওলদারি দেখাই রে, বুঝছস নি? বাড়ি ঘর কুত্তায় করে একটা কথা আছে, লাই কিছু কইলাম না রে ফুয়া, বুঝছস নি? আর না তোর খাটা কামালি লগে আইয়া গাটা লাগাই দিলাম না, বুঝছস নি? মনো হয় যে কত সব তনাই ঘুরি গেছে। গল্লা সমাললে না। খালি মানষে কইবো, "তোমার বাড়িত আইছো লাগে, ও বেটাগিরি করতে পারলে।" আমার ফুরি ইখান করলো কিলা করে? আই যাও ভাই। এরে, ওনা হারো চাই ঘুমাই। ওনা হারো চাই। তোমারে লাকড়ি তুকাইতে যাওয়া লাগতো না, কুনা খানো। ও শেষ। গাছ যা আছে বাড়ির সব কাটিয়া মারি একবার লাকড়ি বানাই তোরা গুগার মরিয়া। তেরা মিয়ার লগে কিতা অইছে তোমার? কই আব্বা, তেরা ভাইর লগে কিচ্ছু অইছে না তো। কিচ্ছু অইছে না, আসমান তনে পড়ছো। হাছা কথা খান কছাইন, বালা ঠিকে হাছা কথা খান কইলা কইলা, মানে গল্লা দি বাইরে লাগি বুঝ বাগাই দিমু। ও আব্বা, কিচ্ছু অইছে না। তেরা ভাইর তুই কিচ্ছু করছস না বেটি, ও কথা কামালে বিচার দিয়া গেছে। কেউ কেউ ওটা চিল্লাইয়া গেছে, আউকাইয়া গেছে। কেউ বাড়িত আইছলো নি? ও বাড়িত বিচার দিয়া গেছে, তোর কথা হাছা কথা আমার শিক্ষা নাই, আমার ভিতরে বিট্টু আছে। আমি খবর আগে কইলা কইলা। আব্বা, মানুষটা অইলো সিধা। তুমরা সবে মিলিয়া তাইনরে সাঙ্গাইয়া দিরায়। তাইন যদি ফাঁস নাও লাগতে চাইন, তারপরেও ফাঁস লাগবো। কারণ মানুষটা বুঝেও বা কিতা। ও বেটি, হাছা কথা তো তুই কইছস বেটি। আমিও তো গো মাই তারে তো বিদায় দিয়া দিলাম, তাও আবার কইছি তার ফাঁস লাগা দেখতাম। আমি 130 টেকা পাইতাম আছলাম বেটি দোকান বাকি, আও তারে আমি মাফ করি দিলাইছি। না গো মাই, তোর কথা যেমন একটা ভিতরে কুদুর বুদুর করের, অখন কই আছে বেটি ফুয়া? আর কই আব্বা, আমি তাইনরে ফুকরিত ফালাই দিছি। ওইটার লাগি তাইন কইছইন আমার উপরে প্রতিশোধ লইবা। অন্তত ফাঁস লাগার কাম দেখি তো আব্বা, ইটা তো আর করতা না। ইটা ইম জিনিসের বুধটা মাথা থাকি যাইবোগি। ওই এক হিসাবে আবার বালাউ করছস, টেক্কা মারি যে ফালাইছস, মরার রিস্ক যাইবোগি মাথা থাকি, তবে তোর লগে জিদর রিস্ক থাকি যিবো আর কি। ও কথা, অন্তত পক্ষে মরা তনে নাই বাঁচউক বেটি। আলাম, ও বেটি পানি তনে উঠছে নি না হাতরার বে, গেছে নি বাড়ি বাইরে উঠিয়া? ইউ উঠছে না আব্বা। আচ্ছা গো মাই, তুই উঠিয়া বাড়ি বাইরে গেলেও অইছে। আসলে কিতা যে হামাইছে সিধা মিঠা ফুয়ার মাথা ভিতরে, একমাত্র আল্লাহ তাআলায় জানইন। কুনখান কুন বালা বুঝে হে নিজেও জানে না, নিজেও বুঝতে পারতো না কুন সিদ্ধান্ত যে হে মাথা মাঝে নেয়, আর কুনটা নিলে যে ভালা অইবো, কুনটা নিলে ভালা অইবো না। ও চাচা, চাচা, ও কদুরি চাচা, একটু বারো তুমি। কিতা বেটা, কেন হাঞ্জাইতা আসলে? কুনানো হাঞ্জাইতাম? তোমার কুনানো কুনানো গাড়া আছে, তোমার হাঞ্জাইতাম আমি রাখতাম। তোমার ফুড়িয়ে করছেটা কিতা? হে? আমি বেটা সব বিদায় লইলিছি, কয়েকটা দিন ধরি বিদায় লইলাম, আমি গাছো ফাঁস লাগাত গেছি, তোমার ফুড়িয়ে উঠে কয় জরুরি একটা কথা আছে। জরুরি একটা কথা, আমি মনে করলাম রে বাবা, জরুরি যখন একটা কথা, মরি যখন যাইমু, আর জীবনে আইতাম না দুনিয়াত, তে একটা মানুষর একটা আফসোস থাকতো না, এই জরুরি কথাটা হুনিয়া যাই। হুনিয়া যাওয়ার কথা কইয়া আমারে বিলর পারো নিল, বিলর পারো নিয়া ওলা টাকা ও, আমার ইয়াল্লা, আচ্ছা রে বা ফুত, বুঝছি, তুমি মন খারাপ করিও না রে বা ফুত। আমার ফুড়ি এক ভুল করিলিছে, বেবুতা বুঝতে পারছে না, হয়তো তোমার লগে মজা করাত গেছে, কিন্তু তোমার গেছে রং করিলিছে। আমি যা বুঝলাম, তোমার গেছে রং লাগে, তুমি কিচ্ছু মনো নিও না রে বা ফুত। চাচা বিচার খান করমু নে, বুঝছো নি? আচ্ছা, তোমার মন খান যে মাথা তনে চিন্তা খান গেছে না নি, অখান আমার গেছে লাখ লাখ শুকরিয়া, খুশি লাগে রে ফুত। হে? কিতা আমার মন থাকি গেছে কি? কিতা ফাঁস লাগার কথা মন থাকি গেছে নি? এক জরাও না, খালি ঠান্ডা লাগিয়া একটু উষ্ণতা আইছে, আর কিচ্ছু নাই। আবার এর একটা জিনিস জানিয়া রাখিও, আগে তো ফাঁসাইতাম আছলাম ফিরুজারে, তার বাপরে, অখন তোমারে ফাঁসাইমু, তোমার ফুড়িরে ফাঁসাই যাইমু। চাইরজন অখন আসামি, কিতা মনো করছো? ও বেটা, ও ফুত, আমার কথা আনতা হুনো। তুমি রে বাবা, আকল একটু কম, তুমি আসলে যেখান বুঝো না নি, এখান এক দুরা লাখান বুঝিলাও। তুমি যে সিদ্ধান্তটা নিছো না নি রে ফুত, ই সিদ্ধান্তটা তোমার ঠিক নায়, উচিত নায় নেওয়া। কারণ তুমি না পাইবায় আখেরাত, না পাইবায় দুনিয়া, কিচ্ছু পাইতায় না রে ফুত। মাথানো জ্বলি ফুড়ি আংরো অইবায়, বুঝছো নি? কুনু কিনার পাইতায় না। ই সিদ্ধান্ত তুমি বারো যাও, ভালা অইবো, চাচা তোমার এক সুন্দর কথা কইতাম। ও তো দুনিয়ার আখেরাত বুঝাইও না রে বা। আমি না আছি দুনিয়াত, না আছি আখেরাত, তো কুনুখানো আমার কুনু শান্তি পাইরাম না, আমার গেছে আমার লাগের। ওই যে তোমার ফুড়ি একটা কাম করলো, যে টেক্কা মারি যে আমারে ফালাইলো, ওটা ঠিক করলো নি? ফুড়ির মাত মাতো, আমার মাত বাদ দেও। না রে ফুত, না, আমার ফুড়ি কেন উচিত কাম করছে না, বালা কাম করছে না, আমি যা বুঝলাম। তোমার লগে ভুল করছে, তুমি মন্ত্রণা বাদ দেও, আমি তোমার ফুড়িটা শেষ করি। বাদ দেও, বাদ দেও, আমি তোমার ফুড়িরে ডাকো। আমার ফুড়ি তো ঘরো না রে। তে কুনানো? কুনানো? গেছে কামে, দরকারে গেছে, আইজ কামে, দরকারি কামটা কিতা? একটা দরকারি কাম করি আইছে। ও কই গেল? খালি লেঙ্গাত লেঙ্গাত করি ফুড়ি সারা গাঁও মারে বা। এ বাবু, এ কোনটা রাখতে পারো না নি ফুড়িরে? ইয়া আল্লাহ, তাই জাগাত যায় না রে বা, দরকারি মানুষর গেছে যায় না, তাই দরকারে যায়, বালা জাগাত যায় লাগি। অখন যেন ঠান্ডার মাঝে তোমার ফুড়ি আমারে যেন গাতো ফালাই যেন ভিজাইলো, অখন যেন ঠান্ডা লাগে, অখন যেন নিমুনে আমি মরি। তে ফুড়ি যায় মনো করবো নি তাইর লাগি আমি মরছি, হি? না রে পুত, ঠিক তো আছে তুমার কথা, আমার ফুড়িয়ে তো ঘটনা উল্টাইলিছে। আচ্ছা রে পুত, আমি ইখান দেখরাম, তুমি ভুল সিদ্ধান্ত যাইও না, তুমার চাচা যেখান কইরাম অখান মরার সিদ্ধান্ত মাথা তনে তুমি একবারে বাদ দেও, আর তুমার চাচা ইখান সুন্দর একটা সমাধান দিয়া দিয়ার। না, আর মরার উপরে কুনু সুন্দর সিদ্ধান্ত অইতো পারে না। শেষ। আগে তো আছলা দুইজন, ফিরোজা তান বাপ, অখন তুমি আর তুমার ফুড়ি সহ মোট চাইরজনর উপরে মামলা। এ বেটা, এগো বিয়া শাদি করছস না রে? কুনু কথা নাই। ইয়া আল্লাহ। আয় রে হায়, কিতা বিটা ফুয়া, কিতা যে বুঝছি আল্লাহ জানে, আমারও রে জেল্লা ফুড়িয়ে করছে তা কিতা, আমার শুনা কও চাই। আরে আল্লাহ, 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 কুনখান করো তুই যাই। আমি আগে, কোন আবার আগে আই গিয়া। ইয়া আল্লাহ, সিধা বিধা ফুয়া, উতারে আমার শুনা। ইয়া আল্লাহ। ও, খোদা মিয়া। খোদা মিয়া। এ বা। ও ভাই, বারো রে বা সাব। এ। আল্লাহ, বারো না কেনে বা শুনা। বারো গিয়া দেখতায় না কে? কদরিস ভাই নি? শুনি যাও। ভাই, তুমি কুন কামটা করছো, কও চাই? আমি আবার কিতা করলাম না? কিচ্ছু কইতায় পাররায় না? না। আরে বা ভাই, তুমি তেরা মিয়ার বাপরে কিতা কথা দিছলায়, অখানটা কও চাই? তেরা মিয়ার বাপরে কথা দিছলাম, ইতা তো কত কত কথা দেন। এর লাগি আমি ইতা কথা রাখতে অইবো। থামো, কথা মিয়া, থামো। কথা রাখতে অইবো যে কেন, তুমি ইতা মিছা মাতছো না, বুঝছো নি? মুই তার লগে যে একটা কথা কইয়া নানি, তুমি যে একটা মিছা মাত মাতরায় নানি, কথা বলি দিলায়, ইতা তুমার ঠিক না, বিচারা রুয়াই নি কিন্তু হুদে। দূর রে বা, অখন কদরিস ভাই আইছো কিতা লাগি অখান মাতো, ইতা মাত মাত। ফুয়ায় হারলো বারোটা বাজাইয়া। কিতা? এতিম ফুয়া, সিধা বিধা ফুয়া গুতা নানি। হে ফাঁস লাগিয়া মরি দিবো, একবারে জটিল ভাবে কইছে আমারে, একবারে অটল রই গেছে তার সিদ্ধান্তর মাঝে। তো আমি কেন কিতা করতাম পারি রে ভাই? খোদা মিয়া, খোদা মিয়া, তুমি কিমান ফাউরি লিছো? তুমার একটা ইয়াদ স্মরণ রাখার দরকার আছে। দুনিয়ায় কথা ভুলি গেলে অইতো নায়। তেরা মিয়ার বাপে তুমার লাগি কিতা না করছে, তুমি কিতা ভুলি গেছো? এই তেরা মিয়ার বাপে যুদি তুমারে আনি চা চাকরি না ধরাইতো, এই জাগা সম্পত্তি না লইয়া দিতো, তে আইজ তুমি দলানো মালিক অইতায় পারো না, এই বাড়ির মালিক অইতায় পারো না। আইজ সুখী অইছো, শান্তি অইছো, আইজ বিদেশি দামান তুকাইরায় ফুড়ি বিয়া দিতায়, অথচ কথা করছো অউ ফুড়িরে তুমি বিয়া দিতায়, চাটাই। তেরা মিয়ার বাপ লগে ওয়াদা করছো যে তেরা মিয়ারে বিয়া দিতায়। তুমার কিতা উচিত? এই আর কেউ আছে কও চাই? তুমি চলতো, আমি চলছি তেরা মিয়ার বাপর লগে। আমরা থাকা অবস্থা, আমরা কুনু গার্জিয়ান কইতে গেলে ইটা ঠিক অর না। এই ফুয়া মরের একমাত্র তুমার কারণে, তুমার কারণে। এবো সময় আছে, ফুয়ারে ফাঁস তনে বাঁচাও, মরা তনে বাঁচাও। আমার কারণে বিফলতা ধরে। কদরিস ভাই, কদরিস ভাই, আসলে আমি দুনিয়ার ধান্দাত পড়িয়া, দুনিয়াত মায়া পড়িয়া আমি মৌতর কথা ভুলিলিছি। তাইন যুদি আমার উপকার না করতা, আজকে আমি খোনা মিয়া কই থাকলাম অনে, কেউ আমারে খোনা মিয়া করি চিনলোও না অনে। আসলে কদরিস ভাই, আমি যে ভুলটা করছি, ই ভুলটার কুনু মাফ নাই। আমার তেরা মিয়া কই? তেরা মিয়া কই কই জানি? এ গেল গিয়া ফাঁস লাগিয়া মরিয়া লতি বান। এর আগে তুমি তওবা করো, যাতে তেরা মিয়ার বাপর দুয়ারে তুমার মাফ করতা পারো। এ আল্লাহ তুমার মাফ করতা। কাজ দিলে তওবা করো। আচ্ছা, আল্লাহ মাফ করতা পারে। আগে বুয়ারে আরো। আও বেটি, আও। যাইমু হো কিতা জলদি আও। শেষ। বউত অইছে। আর কুনু বেটা ইয়া ডাক দিলে, কুনু বেটি ডাক দিলে আর অইছে না। আল্লাহ। এর আগে বিদায় লই যাই। আমার মার কবর কুন সাইডে? পুব না পশ্চিম আল্লাহ জানে। ও গা তুই। মাইজি, তুমি চিন্তা করিও না, তুমার ফুয়া তুমার কান্দাত তো আইরা, বুঝছো নি? কবরবাসী সবরে কইয়া রাখিও যে আমার ফুয়ার দুনিয়াত আল্লায় কত কিলা নিলা, অনে জান কইতাম পারি না, কিন্তু আমার নিজর খালে ফাঁস লাগিয়া আমি কিন্তু আইরাম। দুনিয়ার জ্বালা আমি আর সহ্য করতাম পারছি না গো মাইজি, বুঝছো নি? ইয়া আল্লাহ, ও দুনিয়া আমারে মাফ করিও। তুমার তান বুকুর উপরে কত আরছি, কত খেলাইছি, কত ঘুরাইছি, কত নাফরমানি কাজ করছি। তুমি তান আমারে রেয়াত করিও। বিসমিল্লাহ। মাইলেনর কিতা আকল জ্ঞান নাই? আমার আকল জ্ঞান আছিল কতিকে, আমার সিদ্ধান্ত আমি নিছি। ডেং ডেং গেলাগি, আমি যখন ফাঁস লাগি দিলাম। আচ্ছা, গেছো তো করো তুমি, কইয়া যে গেলাগি, গেলাগি, ও তানি মায়া, তানি প্রেম। কিতা করতাম, ডেং ডেং যে যাইতাম না, তুমারে যে আমি বুঝাইছলাম, তুমি বুঝছিলায়? আচ্ছা, আচ্ছা, অইছে। আর না। ও বাবা, ও পুত, আসলে বাবা, আমি ভুল করছি, আমি ভুল করছি, আমি স্বীকার করলাম। আর আমার ভুলে আমার ফুড়িও ভুল করিলিছে মনে হয়। তুমি আর ফাঁস লাগা লাগতো না রে পুত। চাচা দুনিয়াতে তো তুমি কেনে ফাঁস লাগতা? দেই, চাচা কুনু ব্যবস্থা করতাম পারি নি। দেখি রে পুত। খোনা ভাই, আপনার ই সিদ্ধান্তটা আরো একটু আগে নিলে কি মনে ভালা অইতো। কিতা লাগি সিধা বিধা ফুয়াগুতা লইয়া আপনি খেলাটা খেললা, কউক্কা চাইন। আরু জারুর ফুয়াগুতা, আরুয়া মানুষ, এমন এক মানুষ তারা যে সিদ্ধান্ত নেয় অগু তো থাকে। আপনার ইটা আসলে ঠিক অইছে না খোনা ভাই। ঠিক অইছে না, ইখান তারা বুঝইন নি চাচাজি, ইখান তারা বুঝিছিল নি? আমার বাপ আজকে দুনিয়াত নাই, নাইলে আমার বাপে কড়া কড়া জবাব দিলা অনে আপনারে। আমি তো কড়া জবাব দিছি না, আমি নীরবে, আমি নিজর জান দিয়া আমি জবাব দিয়া দিতাম চাইতাম। আমার বাপ অইলে আপনে ইলা কামটা করতা পারলা না অনে। আপনে কিতা আমার বাপরে কইছইন না আমারে আপনার ফুড়ি বিয়া দিবা? আমরা একজনে একজনরে মন দিছি, ইটা কিতা পুতুল খেলা পাইছইন নি আপনে? না রে পুত, ও বাবা, আসলে আমি লজ্জিত, আমি শর্মিন্দা তুমার গেছে রে পুত। আমি আসলে বুঝতাম পারছি না যে তুমার মৃত্যু বাবার লগে যে আমি কথাটা দিছলাম, ই কথাটা আমি কিলা বরখেলাপ করলাম। তো অখন রে বাবা বুঝছি, তুমি আমার ফুড়িরে আসলে প্রকৃতভাবে ভালোবাসো, যার কারণে আজকে তুমি আমার ফুড়ির লাগি তোমার জীবন জীবন দিতে পারতাম। আমি মরা বাদে, ও আমার, ও মাইজির আমার খবর। ও না, না, না। আমারে দেন যে, না। আর আমার আপনার ফুড়িরাও থামো, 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 থামো। এ বেটা, এই না, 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 না। এখন আর তুলতে বাধ্য হইব, খাড়াও। তাইন ভুলি গেছইন কথা দিয়া, তাইন যে মরার লগে ওয়াদা করছইন। আরুয়া মানষর লগে কুনুদিন কুনু কি জিনিস লইয়া খেলামেলা করিও না। কারণ এক তো এ বেটা আরুয়া সিধা আখলো কৌতুকি। আর তো ফুয়াগুতা এতিম, মা নাই, বাপ নাই, তুমি আমি বাইচ্চা আছি, তার বাবার লগে চলছি। একটা জিনিস মনো রাখিও কথা দিয়া, এতিমর মাথা আতাইয়া দিলেও সওয়াব আছে। আর ই ফুয়ারে যদি তুমি ফুরি দিলায় না, মনো করো তুমি এক ফুয়া পাইলায়, তুমি যে ফুরি দিবায়, ফুয়া আমার ভাই, এটা সওয়াব পাইবায়। বুঝছি রে, কত বাগান করো। বাবা, বুঝছি রে ভাই, আমি শর্মিন্দা তো আগে কইলাম, আমি আর ই ভুল করতাম না। আমার ও এক ফুয়া ফুরি দি আমার ফুয়া পাইলাম, অখন তো তুমি তাইন খুশি তো। আলহামদুলিল্লাহ।